संपूर्ण देश में संपूर्ण लॉकडाउन होने जा కాబట్టి रहा है। కవులు గాయకులు బుద్ధిజీవులు దయచేసి రచయితలు అందరూ కూడా ఈ సమయంలో ముందుకు రావాలి సమాజానికి మానసిక 2 రోజులైంది దొరకట్లేదు అది లేక రాత్రి అంతా నిద్ర లేదు ఏమీ లేదు ఇంట్లో చూస్తే మందు లేదు బయటికి వస్తే మంది లేరు ఏందిరా బయలుల్లి అంటే ముసుకొని పొమ్మన్నారు లాక్డౌన్ మొత్తం లాక్డౌన్ ఇట ఇన్ని రోజులు ఉంటదని తెలిస్తే ప్రజలంతా పద్ధతిగా ప్లాన్ చేసుకుని ఉండేవాళ్ళేమో. ఇదేం దిక్కుమాలిన ఆలోచన ఇంత భావదారిద్ర్యం సారీ దిస్ అటిట్యూడ్ హావ్ టు చేంజ్ మిస్టర్ రావు చిల్డు బీర్ కోసం బయటకు వస్తే పోలీసోళ్ళు మంచి కోసం లాటి వట్టి వెనక ఊరికి చల్ చల్ అన్న వట్టే లాక్డౌన్ రోడ్లన్నీ లాక్డౌన్ ఎక్స్ట్రాలు ఎందుకా ఇను క్వశ్చన్ అడగచ్చు మరి జవాబు కూడా వినాలి కదా ఎక్స్ట్రా అడిగే వాళ్ళకి మేము కూడా ఎక్స్ట్రానే చెప్పాల్సి వస్తుంది కదా సారీ వైన్ షాప్ల పరిస్థితి ఏంటంటే సీఎం సారు 100% బంద్ అంటూ హార్ట్ అటాక్ తెప్పించే లాక్డౌన్ రాహుల్ లాక్డౌన్ సార్ వైన్ షాప్స్ పరిస్థితి సార్ ఏందండి వైన్స్ మీకు అవసరం ఉన్నాయా నాకు లేదు సార్. ఎంతగానో చెప్తున్నా మళ్ళీ స్పెసిఫిక్ గా వైన్స్ బంద్ చేస్తారు కదా బాబు నేను తాగా సార్. 100% బంద్ చేస్తారు లాక్డౌన్ లేక ముందు పెండ్లం బాధ తట్టే లేక పెగ్గు పెగ్గు వెంచుకుంటూ మందు దాగబడితే నేను లాక్డౌన్ చురువాయ పెండ్లం కేమో లోకువాయ పని మనిషి రాదాయ పనులన్నీ మొగిరివాయ లాక్డౌన్ ఆఫీసులన్నీ లాక్డౌన్ అవి అని తెలుసుకోకుండా వారం 10 రోజులు సరే ఇప్పుడు రాహుల్ గమ్మత్ అయిపోయినా నువ్వు మనిషి మధ్య స్టాక్ ఉంటే తాగురా లేదంటే ఆగురా చప్పట్లే కొట్టమంటే ప్లేట్ల సప్పుడేందిరా లాక్డౌన్ ఇంకెన్ని రోజులు ఈ లాక్డౌన్ ఈ శవాల మీద పేలాలే వద్దంటున్నాను నేను లాక్డౌన్ మన మంచి కోసమే ఈ లాక్డౌన్ చైన్ బ్రేక్ చేయాలంటే లాక్డౌన్ మనం బ్రతికి ఉండాలంటే లాక్డౌన్ బతుకుంటే బస్తాకు తినచ్చు కానీ